야간요, 자면서 소변 보는 거죠. 이거와 코골이의 관계를 물어보시는데 매우 관계가 높습니다. 자, 우리가 잠을 자려면, 잠은요, 잠의 깊이가 단계별로 있어요. 깊은 잠을 자야 뭐예요? 피로도 풀리고, 스트레스도 풀리고, 또 뭐예요? 깊이 자면 소변을 잘 안 나오게 하는 호르몬이 배출이 돼서 소변이 잘 안 만들어져요. 그런데 그 잠의 깊이가 낮아. 코를 골고 무호흡이 있어서 자꾸 잠을 깊이 못 자 그러면 뭐예요? 피곤한 것도 피곤한 거지만 소변이 더 많이 만들어져요. 그래서 이렇게 잠을 깊이 못 주무시면 할 수 없어요. 계속 소변을 보러 깨셔야 돼요. 그래서 그런 분들은 꼭 정은병원에 가서 수면 검사를 해서 자기의 코골이 무호흡을 확인해 보셔야 됩니다.